พี่น้อง ป๊าด ข่อยมาออนซอนประเทศอุดร วันที่ 6 มีนา มอๆ กันนี่ เห็นเขาเจ้าบอกว่าจ้างหมอลำมื้อเดียวหกคณะ พี่น้องเอ๋ย ที่สำคัญ บ้านนั่นบ้านเดียวจ้างสองคณะ บ้านกุดขนวน ตำบลบุ่งแก้ว อำเภอโนนสะอาด จังหวัดอุดร บ้านเดียวนะ บ้านเดียวนะ จ้างหมอลำสองคณะ คณะหนึ่งอยู่หัวบ้าน คณะหนึ่งอยู่ท้ายบ้าน มีแต่คณะดังๆ ด้วยนะ คือคณะแรกคือคอนเสิร์ตร่วมสมัยใหม่พัชรี พี่น้องเอ๋ย คณะที่สองหมอลำอภินันท์น้อยดาวเหนือ ปะทะมัจจุรีดาวกระจาย มีแต่หมอลำดังๆ เด้อ หมอลำซิ่งร่วมสมัยสองคณะนี่พี่น้องเอ๋ย อภินันท์ดาวเหนือคนก็เบิ่งหลายหลาย เต้นหน้าฮ้านกันแต่โคบๆ ใหม่พัชรีนี่ก็ไม่ต้องพูดถึง คอนเสิร์ตร่วมสมัยเนี่ยคนก็เบิ่งหลายหลาย หัวดำแต่โคบๆ พี่น้องเอ๋ย เนื่องจากว่าเป็นหมอลำซิ่งที่ร่วมสมัยอีหลี เข้ากับพี่กับน้องได้หลายหลายรุ่นหลายอายุ พี่น้องเอ๋ย ใหม่พัชรีนี่เขาเจ้าก็ต้องยอมรับว่าใหม่พัชรีนี่เขาเจ้าเป็นคณะใหญ่แน่เนาะ อลังการ พี่น้องเอ๋ย ราคาก็สิอีกเกรดหนึ่ง แต่ว่าอภินันท์น้อยดาวเหนือนี่ก็เป็นหมอลำดังเด้ คิวงานนี่ฮอดปี 70 แล้ว พี่น้องเอ๋ย งานกฐินปี 69 นี่เต็มแล้ว อย่าไปพูดถึงงานกฐิน ช่วงนี้ไม่มีนะ 69 ก็ใกล้จะเต็มแล้ว งานอภินันท์น้อยดาวเหนือน่ะ พี่น้องเอ๋ย คนไปจ้างลาวหลายแล้ว คนก็ไปเบิ่งลาวหลายหลายอีหลี ราคาก็บ่แพง อภินันท์น้อยดาวเหนือน่ะ พี่น้องเอ๋ย บัดนี้ไปแสดงปะทะกันบัดน่ะ ผู้หนึ่งอยู่ท้ายบ้าน ผู้หนึ่งอยู่หัวบ้าน แสดงเวลาเดียวกันพร้อมเด้ บ้านกุดขนวนน่ะ ซ่างเปลี่ยนแท้ ก็บ่จ้างคนละมื้อเด้เนาะ มาจ้างใส่มื้อเดียวกันให้ เป็นงานแจกข้าว งานอุทิศส่วนกุศล ก็สิเป็นงานแจกข้าวแล้วเนาะ อุทิศส่วนกุศลนั่นน่ะ โอ้ย แจ้งจ้างต่ำกันพี่น้อง ซุมเจ้าก็บ่หยับออกจากกันแน่เนาะเฮ้ย แต่ป่านนั้นคนก็มาเบิ่งหลายเทิงสองคณะ มันม่วนเทิงสองคณะ มันดังเทิงสองคณะ พี่น้องเอ๋ย หลังจากนั้น คือสิแม่นใหม่พัชรีลงฮ้านก่อนเนาะ ลาวเป็นหัวหน้า ลาวก็ลงก่อน ลาวมาเต้นต่ออยู่กับอภินันท์น้อยดาวเหนือ พี่น้องเอ๋ย อันผู้จัดการตุ๊กติ๊กน้อยพะนะว่าน่ะ เขาเจ้าว่าจักว่าลาวเมาเหล้ามาหลาย มาแต่ใด ตอนนี้เต้นอยู่หน้าฮ้านอภินันท์น้อยดาวเหนือ มัจจุรีดาวกระจาย ม่วนกันแตกโคบๆ พี่น้องเอ๋ย บัดนี้อภินันท์น้อยดาวเหนือก็มาถ่ายรูปนำกัน ก็มีอภินันท์น้อยดาวเหนือ ใหม่พัชรี แล้วก็มัจจุรีดาวกระจาย แล้วก็ผู้จัดการตุ๊กติ๊กน้อย กดไลค์ให้กัน เมื่อมาลำบ้านเดียวกัน ก็จั่งค่อยได้พ้อกันครับ ว่าซั่นว่า มาลำบ้านเดียวกันจั่งได้พ้อกัน พี่น้องเอ๋ย ม่วนกันแตกโคบๆ เป็นหมอลำแนวหน้า รักษาฮีตรักษาฮอยซอยกันเด้อ ซุมเจ้านี่ล่ะ รักษาวัฒนธรรมอีสานบ้านเฮาให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้โด่งดัง ให้พากันปังๆ เทิงสองคณะนั่นล่ะพี่น้องเอ๋ย เทิงอภินันท์น้อยดาวเหนือ เทิงมัจจุรีดาวกระจาย เทิงใหม่พัชรีล่ะพี่น้องเอ๋ย ให้พากันปังๆ ไป พากันดังๆ เด้อ ดังแล้วให้ดังอีก ปังแล้วให้ปังอีก คนจ้างแตกโคบๆ ฮอดปี 80 โลด ให้ดังไปจนฮอดปี 90 โลด อีพ่ออีแม่ข่อยเอ๋ย อันนี้ใหม่พัชรีกับเฮียตุ๊กติ๊กน้อย หลังจากเต้นอยู่หน้าฮ้านอภินันท์ ไปเต้นต่ออยู่หน้าฮ้านหมอลำใจเกินร้อย บอยศิริชัย อยู่กุมภวาต่อ เพราะมันบ่ไกลกันพี่น้องเอ๋ย โอ้ย จะแม่นชีวิตเขาเจ้าม่วนซื่นฮ้าย ประเทศอุดรก็จะแม่นม่วนซื่นฮ้าย เบิ่งหมอลำกันแตกโคบๆ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ